ดีใจหลายมาเห็นหน้ามาเห็นตาผู้ท่าเบิ่ง โดนปานใดแล้วพี่น้องจั่งมาพ้อพบกัน ค่ะ ก็เคยอยู่คณะสาวน้อยกระท้อนหวานค่ะ ของบ้านโนนต้องค่ะ จังหวัดอุดร ตอนนั้นก็อายุแค่ 12 ปีค่ะ ก็ได้ร้องอยู่ประมาณปีเดียวค่ะ แล้วก็ได้เซา เพราะว่าได้ไปเรียนต่ออยู่หม่องอื่น อันดับแรกก็รู้สึกย้านค่ะ ย้านว่าเฮานี่สิพาน้องๆ พาคนในวงไปได้บ่ถึงฝันค่ะ แต่ว่าก็รู้สึกตื่นเต้นแล้วก็ดีใจค่ะ เฮาได้สร้างพื้นที่เล็กๆ นี้ รวบรวมคนที่มีใจรักในวัฒนธรรมอีสาน มาซ่อยกันสืบสานสารพันยะค่ะ สำหรับฉันคิดว่าการได้เป็นหัวหน้าสารพันยะ บ่ได้เป็นแค่ตำแหน่งที่ถูกแต่งตั้งขึ้นมา แต่เราต้องเป็นผู้นำในการพาน้องๆ ส่งน้องๆ ไปให้ถึงฝั่ง เราต้องยืนอยู่ บ่แม่นแค่ข้างหน้า แต่เราต้องยืนอยู่ข้างๆ น้อง เหตุการณ์ที่รู้สึกว่าหนักสุดก็คือ พอเราแข่งๆ ไปก็เริ่มมีสมาชิกในวงมีเมื่อยมีท้อ แต่ว่าเราก็ ในฐานะที่เป็นหัวหน้า เราก็บ่ได้แค่ว่าสิให้แค่กำลังใจ แต่เราต้องยืนให้เขาเห็นว่าเรายังสู้ เรายังไปต่อได้ เรายังสืบสานสิ่งที่เรารักได้ค่ะ ก็สิเฮ็ดให้น้องเบิ่ง น้องก็สิเฮ็ดตาม ถ้าเรามั่นคง น้องก็สิมั่นคงไปนำเราค่ะ สารพันยะให้ความเป็นรากเหง้าของวัฒนธรรมอีสาน เราเป็นคนอีสาน เราก็ต้องสืบสานสิ่งนี้ต่อไป เพื่อให้คนรุ่นหลังเขามองเห็นคุณค่าของความเป็นคนอีสานมากขึ้นค่ะ ก็เลือกแน่นอนค่ะ เพราะว่าถึงแม้ว่ามันสิเมื่อย ถึงแม้ว่ามันสิท้อหรือสิมีอุปสรรคอิหยัง แต่ว่าเราก็สิยังมองเห็นคุณค่าของมันค่ะ เราบ่ได้อยากถิ้มหรือว่าละเลยมันไป สิ่งที่คิดว่าภาคภูมิใจที่สุดอาจสิบ่แม่นรางวัลหรือเสียงปรบมือเด้อค่ะ แต่ว่าเป็นความรู้สึกของคนในวงค่ะ ที่แบบว่าเราได้อยู่กันเป็นครอบครัว ได้อยู่กัน รักกันเป็นพี่เป็นน้อง ได้ดูแลกัน อันนี้คือสิ่งที่ภาคภูมิใจที่สุดค่ะ บ่เคยคิดค่ะ เพราะว่าชมรมของเราเป็นเพียงชมรมที่ตั้งขึ้นมาใหม่ เริ่มคิดริเริ่มขึ้นมาใหม่ แต่พอได้มาเริ่มเฮ็ดแล้วก็รู้สึกว่าเราก็เก่งค่ะ ที่เดินทางมาได้ไกลขนาดนี้ค่ะ อันดับแรกก็อยากขอบคุณพระมหาราชานนท์ค่ะ ที่คิดริเริ่มขึ้นมา เป็นทั้งผู้สนับสนุน เป็นทั้งครูบาอาจารย์ในการฝึกซ้อมค่ะ แล้วก็ขอบคุณน้องๆ ค่ะ ทุกคนที่มีใจรักในศิลปะ ในการขับร้องสารพัน แล้วก็เห็นคุณค่าของมันค่ะ ทุกคนคือคนพิเศษค่ะ